안녕하세요 유튜버 경선이에요 저는 다른 건 다 패스해도 마스카라는 절대 빼먹지 않는데요 마스카라만 잘해도 눈이 두 배로 커지는 스모키 메이크업을 보여드릴게요 가장 먼저 브라운 계열 섀도우로 아이올의 톤을 정리할게요 다음 쌍꺼풀 라인에 다크한 섀도우를 바릅니다 언더에도 발라주세요 아이라인은 블랙 펜슬로 눈꼬리를 살짝 빼듯이 그려주세요 언더는 눈꼬리에만 이어 그릴게요 눈이 시원하고 커 보이도록 앞머리에 펄 포인트를 주세요 뷰러로 속눈썹을 집어준 후 듀얼 젤리 브러쉬를 이용해 속눈썹을 아찔하게 올려줄게요 위, 아래 속눈썹 모두 부드럽게 올라가 눈이 커 보여요 제가 사용한 제품은요 제가 사용한 제품은요 그리고 세계에서 올려줄게요 아래 속눈썹도 빼듯이 intitulado 기다려주세요 감사합니다.